ข่าวด่วนข่าวดีสำหรับเอฟซีแฟนคลับของเพชรลำเพลินและก็บ้านศรีวิไล ล่าสุดมีคนไปแล้วก็มีคนมา ซึ่งเป็นเรื่องที่น่ายินดีที่สุดสำหรับองค์กรเพชรลำเพลิน สบายดีเอฟซีแฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อช่วงสายๆ บ่ายๆ อากาศค่อนข้างว่าฮ้อนแฮง เปิดพัดลมใส่เบอร์ 3 เปิดพัดลมใส่อายน้ำ ถึงจะอยู่ได้ แต่อย่างใดก็ตาม ท่านผู้ชมเอฟซีแฟนคลับ ความฮ้อนแฮงของวงการหมอลำ มันก็ยังฮ้อนพุด ปุด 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 ปุดอยู่ ท่านผู้ชมเอฟซีแฟนคลับเนาะ ล่าสุดก็คือเกี่ยวข้องกับเพชรลำเพลิน ซึ่งเป็นวงที่ปิดฤดูกาลก่อนหมู่ ประเด็นดราม่าก็คงจะถาโถมมาก่อนหมู่ แต่ว่าอย่าลืมได๋ หัวที่หลังดังกว่า ทุกวงในฤดูกาลนี้ มีโอกาสที่ศิลปินจะลาลงกันหลายวงเติบ ท่านผู้ชม บ่ว่าจะเป็นอลังการโชว์ เฮาก็เห็นพุดๆ โผล่ๆ ออกมาแล้วเนาะ ท่านผู้ชม ช่วง 2-3 วันที่ผ่านมานี่ ศิลปินอยู่ในเพชรลำเพลินบ่ต่ำกว่า 7-8 คนที่ลาลงไป หลายคนก็คิดว่าเพชรลำเพลินจะเฮ็ดแนวใด จะแก้ไขแนวใด จะให้เจ้าภาพเจ้าการเจ้างานมาเชื่อมั่นในรายการจองคิวงานที่เซ็นไว้ จะมั่นใจแนวใดว่าเพชรลำเพลินจะหาศิลปินมาแทนทัน แล้วก็ไปขึ้นแสดงให้ของเขาในฤดูกาลหน้าที่จะมาถึงนี้ ล่าสุดเพชรลำเพลินบ่รอช้า เพชรลำเพลินมูฟออน บ่ได้ติดอยู่กันกับศิลปินที่ลาออกไป ที่ยุติบทบาทไป ท่านผู้ชมเอฟซีแฟนคลับ เก่าไปใหม่มา แต่บังเอิญว่าใหม่มานี่สัมผัสว่าเป็นคนเก่า เคยอยู่กับวงหมอลำเพชรลำเพลินมาก่อนเนาะ แต่ว่าเพิ่นออกไปหาประสบการณ์อยู่ทางนอกทางนามาหลายปี แต่ว่าในที่สุด ในที่สุดเพิ่นก็ออกมาแล้ว แต่ว่าข้อยเบิ่งเค้าโครง ข้อยเบิ่งเค้า ข้อยเบิ่งโครงแล้ว บ่แม่นอยู่อลังการโชว์นั่นบ่ ท่านผู้ชมช่วยข้อยเดาเบิ่งดู บ่แม่นติ เบิ่งเค้าโครงหน้าตา ศิลปินคนนี้เคยอยู่กับวงเพชรลำเพลินมาก่อนบ่ ผู้ที่เพิ่นประกาศลาลงจากอลังการโชว์ คันกรณีว่าเพิ่นเคยอยู่ เป็นไปได้ว่าจะเป็นพระเอกคนนี้จะกลับคืนมาสู่หย้าวสู่เฮือนของเพชรลำเพลิน เมื่อ 3 ชั่วโมงที่ผ่านมานี่ เพจหลักของเพชรลำเพลินได้ออกมาโพสต์ว่า พระเอกเสียงเสน่หา พร้อมหวนคืนวงการซีซั่น 6 มารอลุ้นกันเด้อ พ่อแม่พี่น้อง ฝากติดตามตอนต่อไปจ้า แฮชแท็กพระเอกเสียงเสน่หา เติมคำในช่องว่างเลย ผู้ใดวะ แฮชแท็กหมอลำเพชรลำเพลิน แฮชแท็กพรเพรดี แฮชแท็กผู้ใหญ่บ้านสายจวด พระเอกเสียงเสน่หา พร้อมหวนคืนวงการเพชรลำเพลินซีซั่น 6 6 6 6 โอ้ยเนาะ ท่านผู้ชมเอ้ย หลังจากที่โพสต์รูปภาพเบลอๆ ตัวนี้ออกไป ให้ความสนใจทั้งคนไทยคนลาว ผู้ที่คอยติดตามแวดวงการหมอลำ ผู้ที่เป็นเอฟซีของเพชรลำเพลิน เขาเจ้าก็ให้ความสนใจมากมายก่ายกองได้ท่านผู้ชม แต่ถ้าผู้ใดเป็นเอฟซีตัวยงของเพชรลำเพลิน ก็คงบ่ยาก คงจะฮู้แล้วแหละ คงจะเดาออกได้แล้วว่าศิลปินคนนี้เป็นไผ ก่อนหน้านี้ไปอยู่กับวงใด แต่สำหรับข้อย ขอเว้าเลยว่าข้อยบ่ฮู้จัก ข้อยบ่ฮู้ ข้อยติดตามเพชรลำเพลินช่วงก่อนหน้าน้องธิดาลาวจะดังซื่อๆ หลังจากนั้นข้อยก็ไปเฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับผู้อื่น แต่ว่ามาล่าสุดนี่ คันกรณีว่าผู้นี้ว่าเคยอยู่กับเพชรลำเพลิน กำลังจะหวนคืนมาแทน สำหรับคนที่ออกไปก็ไปโลด คนที่เข้ามาน่ะ ยังบ่ทันฮอดเวลาด้วยซ้ำ เข้ามาไวเกิน ไวเกิน ราะทางแม่พร เพชรฤดีบ่ปล่อยเวลาให้รอช้า ต้องกู้ศักดิ์ศรี ต้องเฮ็ดให้เจ้าภาพเจ้าการเจ้างานเชื่อมั่น สิออกไปส่ำใดก็ออก ออกไปเท่าใด ข้อยสิเอามาเติมหลายเท่านั้น อันนี้แหละท่านผู้ชม FC แฟนคลับ เดี๋ยวไปอ่านคำคิดคำเห็นเบิ่งจักคราวก่อนนะท่านผู้ชมเอ้ย คอมเมนต์นี้เพิ่นบอกว่า เปิดมาเลยค่ะ อย่าให้ลุ้นนำหลายเถาะ มัวแต่มาให้ลุ้นอยู่นี่เจ้าภาพเจ้างาน เพิ่นเลยสิหนีเบิดละค่ะ เออ ก็แม่นความเพิ่นว่าอยู่ได๋ คนนี้มาตอบว่า ฮ่าๆๆๆ ซั่นเด้ คอมเมนต์ต่อมาบอกว่า พระเอกหลานญาญ่าหรือเปล่า ว่าซั่นเด้ เอ้า คอมเมนต์นี้บอกว่า แม่นหยังนี่ สักจึก เพชรลำเพลิน ว่าซั่น คอมเมนต์ต่อมาก็ว่า เสียงเสน่หาเบียร์ ว่าซั่นเด้ เบียร์ ทานทารา ว่าซั่นเด้ เอ้า คอมเมนต์ต่อมาก็บอกว่า พระเอกเสียงเสน่หา เข้าเจ้า เป็นพ่อพญากะได้ บทพระเอกกะได้ ตลกได้หมด ว่าซั่นเด้ โอ้ เก่งมากความสามารถ ผู้นี้ก็มาคอมเมนต์ว่า บ่กลัวอดข้าวเหรอ ว่าซั่นนี่ ยังมาว่าอยู่เด้ทุกคนเอ้ย มาอยู่นำเพชรลำเพลิน สิบ่ย้านอดข้าวอดน้ำบ่ สิเอาเงินไสไปซื้อข้าวซื้อน้ำกินงาน้อย ความหมายว่าซั่นละ คอมเมนต์ต่อมาก็บอกว่า นักแสดงรุ่นแรก ตอนตั้งวงใหม่ๆ มีแต่คนเก่งๆ เสียดาย เสียดาย ว่าซั่นเด้ อย่าว่าเป็นพระเอกวิทยาเด้อ เดาๆ ว่าซั่นเด้ พระเอกเบียร์บ่ครับ ว่าซั่น น่าจะเป็นพระเอกปามี่ชนกัน รุ่นแรก ว่าซั่น ท่านผู้ชม ผู้นี้ก็บอกว่า พระเอกวิกก็ยังปักหลักเชียร์ พอเราพอเหมือนเดิม ว่าซั่น คอมเมนต์ต่อมา ไผมากะฮักฮักคือเก่า รอรอ ว่าซั่นเด้ พระเอกลูกบาสจ้า เสียงดีมีเสน่ห์ แม่เชียร์ สาธุ ว่าซั่น พระเอกวิทยาเสียงดีจ้า ว่าซั่น สรุปแล้วเป็นผู้ใด แสดงว่าคนที่เคยมาเติบโตอยู่ในวงเพชรลำเพลิน แล้วออกไปเติบโตอยู่บ่อนอื่น มีหลายเด้ทุกคนเอ้ย แต่ละคนคอมเมนต์ชื่อมานี่บ่ซ้ำกันแม้แต่คนเดียวเลยท่านผู้ชม เอาขอเป็นคอมเมนต์สุดท้ายซะเนี่ย สถาบันหมอลำยอดเด็ดเพชรลำเพลิน ศูนย์รวมหมอลำทุกรุ่นทุกวัย ขวัญใจแม่ยกพ่อยก FC คือเก่าครับ ว่าซั่น อันนี้ก็คือเรื่องราวข้อมูลข่าวสาร ที่ว่าเป็นข่าวดีที่สุดตั้งแต่ปิดฤดูกาลของเพชรลำเพลินมาเนาะ มีคนมาทดแทนคนที่จากไปเป็นที่เรียบร้อยแล้ว ก็รอท่าตอนต่อไป เปิดหน้ากากออกมาจะเป็นผู้ใด จะถืกอกถืกใจคนที่พวกเจ้าคอมเมนต์ไว้หรือบ่ ก็ค่อยว่ากันในอีกตอนต่อไป สำหรับคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตาม ส่งกำลังแฮงใจให้เพชรลำเพลินได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี